ยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ องค์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญตี๋นจองห้องวัดจุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ตลอดจ๋นคลื่นบริการสาธารณะ ส่งสัญญาณออกอากาศจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา อันเป๋นคลื่นบริการสาธารณะ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าวต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ภายในวัดในวาก็ดี ในหมู่บ้านต่างๆ ก็ต๋าม ตี้ตางสมภารเจ้าวัด ตางป้อแก่ป้อแคว่น ป้อหลวงป้อกำนัน ได้เปิดหื้อญาติโยมศรัทธาได้สดับฮับฟังกั๋นอยู่ในเวลานี้ รายการนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็จะได้น้อมนำเอาธรรมะสารธรรมกำสอน แบบปื๊นบ้านล้านนา ฮักษาฮีตฮอย มรดกธรรมกำเมือง มาเตสน์เตสนาหื้อกับญาติโยมศรัทธานาบุญตังหลายได้ฮับฟังกั๋น ตั้งแต่เวลานี้เป๋นต้นไป 1 ชั่วโมงตี้เฮาปะกั๋น ทั้งตางหน้าจอเฟซบุ๊กไลฟ์ ของสถานีมรดกธรรมวัดวังสิงห์คำก็ดี ตี้ได้ติดต๋ามตางเฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน ตางหน้าจอของญาติธรรม ญาติโยมสาธุชนทุกท่าน FC แฟนรายการกู้คู่กู้คนเน่อ ตี้ได้เข้ามาแล้ว ก็ได้แชร์เสียงบุญ แชร์เสียงธรรมนี้ ไปยังกลุ่มเปื้อนๆ ของทุกท่าน ต้องขอประทานอภัยเน่อ เสียงอาจจะมีกระแอมกระไอ เพราะว่าอากาศช่วงนี้กระเดี่ยวก็ฝน กระเดี่ยวก็แดด สภาพร่างกายก็เป๋นไปต๋ามสภาวะการณ์ของมันเนาะ จะใดก็ขอประทานอภัย สุมาอภัยกับทุกท่านไว้ก่อนเนาะ ก็ปะกั๋นวันนี้อากาศเย็นสบาย คลายฮ้อนกั๋นไป หลังจากตี้พระพิรุณโปรยปรายพายุเข้ามา ช่วงคืนก่อนวันก่อนนั้นฝนตกหนัก ตะวานี้ก็ส่างซาไป ตะคืนนี้ก็ลงมาแหมหน้อย ก็สภาพอากาศอย่างอี้ ร่างกายเน่อ เป๋นสิ่งสำคัญ จะไปหื้อโดนฟ้าโดนฝนนักก็บ่ดี บ่โดนก็บ่ดี ถ้ามีอาก๋านอันใดขึ้นมา ก็หายุกหายามากิ๋น มาประทังไป เปื้อบ่หื้อมันเป๋นนัก เพราะว่าร่างกายเฮาก็ต้องมีความพร้อมตี้จะทำก๋านทำงานในรอบวันตลอดไป ก็ตะวาญาติโยมศรัทธานาบุญก็หลวงหลาย ได้ไปร่วมถวายมุทิตาสักการะ งานทำบุญอายุวัฒนมงคลครบรอบ 74 ปี๋ 54 พรรษา ของพระเดชพระคุณหลวงป้อท่านเจ้าคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเตพ เปิ้นมีงานมาตั้งแต่วันตี้ 1 ตี้ 2 ตี้ 3 นิมนต์พระสังฆเถระเจ้า แต่ละวันแต่ละวันก็วันละ 75 รูป โปรดเมตตารับไตรยตานทักษิณาตาน แต่วานี้เป๋นวันทำบุญสืบจะต๋า ถวายพระเดชพระคุณ พร้อมกับญาติโยมศรัทธา ก๋านนี้ก็ในนามลูกศิษย์ลูกหา พระเดชพระคุณหลวงป้อก็ขออนุโมทนา ขอกราบขอบพระคุณในเมตตาครูบาอาจ๋ารย์เจ้า จุ๊ต๋นจุ๊องค์ จุ๊วัดจุ๊วา ตลอดจ๋นสาธุชนญาติโยมทุกท่านเนาะ ตี้ได้ไปถวายมุทิตาสักการะ ไปโปรดเมตตาฮับไตรยตาน ในก๋านนี้ก็ขอกราบขอบพระคุณกับครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ ตลอดจ๋นสาธุชน แตนพระเดชพระคุณหลวงป้อ ก็บุญใดกุศลใดตี้เฮาต้านตังหลาย ได้ร่วมกั๋นกระตำ ขอพละบุญนั้นได้ปิ๊กมาปกปักฮักษาทุกท่าน หื้ออยู่เย็นเป๋นสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนตวย ก็ก่อนตี้เฮาจะอู้จะเอ่ยจะจาได้แจ้งข่าวสารต่างๆ นั้น ก็ขอยกยอดไปต๊ายรายก๋านเนาะ มาฟังน้ำฟังธรรมกั๋นเหียก่อน เปื้อบังเกิดประโยชนะ จะได้เก็บเอาไปกึ๊ดพิจารณา เอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน เรื่องราวของสุริยคราส ตี้ตุ๊ลุงได้นำมาเตสน์เตสนาหื้อทุกท่านได้ฮับฟัง ผ่านไปแล้ว มาเถิงผูกตี้ 9 ต๋อนตี้ 1 ปริปุณณังไป ก็อันนี้ก็เช่นเดียวกั๋น สุมาบางเตื้ออาจจะบ่ได้ปะติดปะต่อ เพราะบางวันศาสนกิจภารกิจมีนัก ร่างก๋ายบ่ไหว ก็จะเป๋นเทปมารีหื้อกับญาติโยมตังหลายได้ฟัง บางต๋อนก็จะได้ฟังสองครั้งซ้ำพ่อง เปื้อหื้อความกระจ่างแจ้งเนาะ วันนี้สดๆ ร้อนๆ จากเตา ก่อนตี้จะฟังในต๋อนต่อไป ก็ขอเอาเรื่องราวในต๋อนตี้แล้ว ในผูกตี้ 9 ต๋อนตี้ 1 สรุปหื้อญาติโยมตังหลายได้ฮับฟังกั๋น ในต๋อนตี้แล้ว หลังจากตี้โพธิสัตว์เจ้าได้มีลายสารไปหายังจันตะรังสี หลังจากตี้ส่งข้อความกั๋นไปส่งกั๋นมา โดยมีนกแลเป๋นสื่อ แล้วก็ตางสุริยคราสก็ได้ส่งบรรณาการไปถวายป้อพญาเจ้าเมืองพรหมทัต ตี้เมืองปาราณสี ป้อบ่ว่าหยัง แต่ว่าลูกบ่าว อุปราชา อุปราชบ่หื้อ เพราะว่าเปิ้นมาขอกั๋นนักยังบ่หื้อ อันนี้จู่ๆ จะมาขอ ก็เลยต้องยกขันหมากกลับ พอยกขันหมากปิ๊กมา ตางจันตะเตวีก็ โอ้ บ่ม่วน นี่ใยจะได้หันหน้า ก็ใจ๊นกแลของตั๋วเก่าส่งราชสารมาแหม ต๋อนนี้เมื่อเป๋นเช่นนี้ ตางสุริยคราสก็ส่งบรรณาการไปแหม หื้อเสนาอำมาตย์มีพรหมเสนาเป๋นต้น ได้นำเอาเครื่องบรรณาการนำหยังไปแหมเป๋นรอบตี้สอง ก็โดนอุปราชเดือดแหม เนี่ยจะได้ จากนั้นก็เลยครั้งนี้ไปแหมกำ ไปแป๋งตูบแป๋งปางพักอยู่นอกเมือง แล้วก็เอาไม้เอาหยังมาควักมาแต้มเป๋นวอก เสกเป่าหื้อวอกเหล่านี้ปากั๋นไปรุมยกเอาผาสาทของจันตะเตวีออกจากบ้านจากเมือง ไม่ได้โดยเล่ห์เอาด้วยมนต์ ไม่ได้โดยกลก็เอาโดยคาถา เนี่ยมันมีมาตั้งแต่โบราณกาลละ พอยกมา มาตั้งอยู่ตี้ทัพยั้งตี้เปิ้นจอดพักจอดยั้งกั๋น จันตะเตวีก็ได้สติฟื้นตื่นขึ้นมา มาหันเสนาอำมาตย์ตังหลาย นางก็สะดุ้ง โอ้ มันเป๋นใผจาใด สูเข้าเป๋นใผ ไปจาใดมาจาใด เป๋นยักษ์กา เป๋นทิพยธร หม่อนหมิ่น เป๋นอะหยังกา จะมาจับมาเยียบกูไปกิ๋นกา จากนั้นพรหมเสนาก็ได้เล่าได้อู้ได้จ๋าเรื่องราวต่างๆ หื้อกับจันตะเตวีฟัง จันตะเตวีก็บ่เจื้อ โอ้ สูบ่ทำมาจุข้า สูเขาเอามาจะอี้ได้ แสดงว่าสูเขาเนี่ยมีฤทธิ์มีหยัง จะเป๋นยักษ์บ่ฮู้ เผลอๆ จะกิ๋นข้าเขา ข้ากับเสนา กับบริวารวันใดบ่ฮู้ ถ้าเป๋นโพธิสัตว์เจ้า หรือว่าถ้าเป๋นอันเจ้าปี้สุริยคราชแต๊ แล้วมีไหนล่ะ เจ้าปี้สุริยคราชยังบ่หัน หมู่เสนาอำมาตย์ก็บอกว่า โอ้ พญาเจ้าเมืองเปิ้นอยู่เมืองปู๊น ต๋อนเนี้ยเปิ้นใจ๊ข้าเขามาเจิญแม่นางไป ถ้าจะใดก็อดใจ๋เอา แหมสักประมาณเมินอยู่ ก็จะไปเถิงบ้านเถิงเมือง จันตะเตวีก็บ่ยอม โอ้ ข้าบ่เจื้อ ถ้าบ่ได้หันในวันพูกนี้ ข้าจะกั้นใจ๋ต๋าย พร้อมตึงบริวาร ข้าทาสของข้านี่จะต๋ายหมด สูจะเอาไปกิ๋นไปยำไปยี่ใดก็สุดแล้วแต่ หมู่พรหมเสนากับอำมาตย์ตังหลายก็บอกว่า โอ้ อั้นก็ขอผลัดเปลี่ยนเนาะ ฟั่งเป๋นหยังเตื้อ เดี๋ยวข้าเขาจะมีโต้ษ ขอผลัดเปลี่ยนไปสักปี๋ เพราะว่าหนตางมันไก๋ ก้อยเตียวไปอะ มันตึงเถิง นางก็บ่ยอม จากนั้นผลัดเปลี่ยนมา อั้นบ่ได้ก็ขอเหีย 3 เดือน นางก็บ่เอา เดือนบ่เอา 7 วันก็บ่เอา ถ้าบ่ได้ผ่อวันพูกเนี่ยต๋ายแน่ ไอ้หวังต๋ายแน่ สูเจ้าก็จะมีโต้ษแน่ เมื่อโดนยื่นไม้ต๋ายจะอี้ จะเยียะจาใด อ้อ มืด มืดแปดด้าน กึ๊ดไปกึ๊ดมาก็คงป๊นเตปาอาฮักษ์สิ่งศักดิ์สิทธิ์ หากแม้นบุญญาบารมีมีแต๊ จะได้ปบได้ปะกั๋นก็คงจะมีอะหยังตี้มันดีๆ เกิดขึ้น พอเป๋นจาอี้ ฮ้อนเถิงองค์อมรินทร์พระอินทร์เจ้าฟ้า ส่องฮู้เล็งหันว่า โอ้ กู้บุญบารมีจะไปปะกั๋นนี่ มีอุปสรรคลูนี่ ก็เลยเสด็จจากฟากฟ้าลงมาในต้ามกลางของเหล่าเสนาอำมาตย์ มีพรหมเสนาเป๋นต้น โดยกลายสภาพเป๋นพราน พรานป่าตี้เปิ้นนำปาไปล่าสัตว์นี่นะ ก็มาถามหมู่เสนาอำมาตย์ตังหลายว่า สูเขานี่หยังกั๋น มีอะหยังกา จะไปตี้ไหน พรหมเสนาก็บอกว่า โอ้ บ่าเดี่ยวนี้เฮาไปขอกู้ข้างมาหื้อเจ้าบ้านเจ้าเมืองเฮา แต่ต๋อนนี้นางยื่นกำขาด หื้อไปเอาเจ้าบ้านเจ้าเมืองของเฮา คือพญาสุริยคราชเนี่ย มาหื้อนางได้หันในวันพูกเนี่ย ถ้าบ่อั้นนางจะกลั้นใจ๋ต๋าย ถ้านางเป๋นหยังไป ข้าเขาตังหลายนี่ก็จะมีโต้ษ จะจ้างไปนะ ไปก่อ องค์พระอินทร์ตี้แถลงเปตเป๋นพรานว่า โอ้ ข้าก็หันใจ๋สูเขาเนาะ บ่ถ้าจ้าง บ่ถ้าหยังอะ เอา ข้าจะฮับอาสาไปหื้อ ถ้าอั้นก็แป๋งห่อข้าวห่อหยังหื้อข้ากำ โธ่ ดีใจ๋อะ พรหมเสนาพร้อมกับบริวารตังหลายก็ดีใจ๋ มอบห่อข้าวห่อหยังก็ปากั๋นแป๋งห่อข้าวห่อหยังหื้อเสร็จ จากนั้น พระอินทร์ในร่างของป้อพรานก็ได้เข้าน้ำแล้วก็สะปายถุงห่อข้าวก้อย ยกย่างย้ายเข้าป่า พอป๊นต๋าแล้วกา ก็นั้นก็ ปิ้ว สยองซานเหาะเหินเดินอากาศไปจ๋นเถิงปู๊น ในห้องท้องพระโรงตี้โพธิสัตว์เจ้าสุริยคราชอยู่ ก็เข้าไปถวายสาร สารต่างๆ ตี้นางได้แต้มได้เขียน หรือว่าตี้ได้บอกหื้อน่ะ ทีนี้ตังสุริยคราชได้ฮู้ได้หันจานั้น ก็สั่งเสนาอำมาตย์ตังหลายเตรียมความพร้อมอย่างรวดเร็ว พญาสั่งแล้ว หมู่อำมาตย์ตังหลายก็ตี๋ก๋องฮ้องเป่ากั๋นนะ สนั่นปั่นปื้น เตรียมความพร้อมตี้จะเดินต้าเดินตางไปฮับ หรือว่าไปหายังจันตะเตวี โดยมีพระอินทร์ในร่างของพรานนำตางไป พระอินทร์ก็ฟั่งนำไป พอจะหันพ่องลุบลิบพ่อง พอปัดต๋าปุ๊บแหมกำ ก็กลับกลายเป๋นแถลงเปต เป๋นกวางคำ นำหน้าล่น นำหน้าปู๊น สุริยคราชกับเสนาอำมาตย์ได้หันใส่กวางคำ ก็ตกขะป่ากั๋นนี่ ดีใจ๋ตวย โอ้ อันนั้นมันกวางคำด้วยนี่ ลืมนึกเถิงจันตะเตวีไปชั่วขณะ ปากั๋นไล่กวาง พระอินทร์ในร่างกวางก็มอกจุมอกล่อเนาะ ล่อไปใก้ๆ มาก็แต่ง ไก๋หน้อยก็แต่งล้มเต้าต๋าย พอเข้ามาใก้ลุกโล่นต่อไป เรื่องราวจะเป๋นจาใด เจิญญาติโยมตังหลายติดต๋ามฮับฟัง สุริยคราชกุมารว่า กวางในร่างพระอินทร์ หรือพระอินทร์จะนำปาไปจาใด จะต้องผจญอะหยังพ่อง เถิงจะไปปบไปปะใส่จันตะเตวี เจิญทุกท่านตั้งอกตั้งใจ๋ฟัง สุริยคราชในผูกตี้ 9 ต๋อนตี้ 2 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ธรรมทาดาฟังยังรสธรรมเตสนา สุริยคราชกุมาร ลำดับก๋านมาเถิงผูกเก้าต๋อนสองเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าธรรมทาดาฟัง ต่อไปปายหน้านี้แลนา ตี้นั้นเตวเสนาผู้องอาจ เสี่ยวเจ้าราชจอมใจ๋ ก็มายิงธนูไปบ่จ๊า เสียงดังฟ้าแผ่นแสนตี้ ฟ้าผ่าแสนตี้ กวางก็เยียะหนีฟั่งฟ้าว ปิ้นล้มเต้าไปมา ดังปืนยาถูกต้อง ตี้ป่งน่องขาหลัง เสนายังสะสูว่าปืนคำอยู่ ตู๋ก็มาหัน กวางก็ผันลุกได้วิ่งสะไส้หนีไป บ่มีคนใดได้ยั้ง เข้าน้ำบ่ตันกิ๋น ต๋นองค์อินทร์เจ้าฟ้า หันกลับเปตหน้าเป๋นกวาง ก็ย่อหนตาง ใจ๋ใจ๋หื้อเสนาไล่จอมไป ข้ามดงตางไก๋บ่โหด ได้ 60 โยชน์กะนะนา กั๋นต๋าวันลงดาตกต่ำ ป่าไม้พร่ำยินหมอง ดอกบัวตองหับหู นกน้อยอยู่เรียงกั๋น จักเจ้ลั่นทั่วป่า เจ้าหน่อลาโพธิญาณ ก็เอาเสนาหันไปฮอด ยังตี้ยังจอดปางหลวง คนปันปวงอยู่เฝ้า ใคร่หันหน้าเจ้าไปเติง ต๋ามกำร่ำเปิง ข้าคอยแห่งนางนาฏน้อยจันตะรังสี อันว่ากวางตั๋วดีใจ้จ๊า เล่นนำหน้าโยธา ก็ถอดปืนยาวางไว้ตี้คุ้มไม้กองต๋า กองต๋าแล้วไกลกลาง หนีกว่าแล่นเข้าป่าหายไป ก็มิหันแลนา อันว่าเสนาหนุ่มเฒ่าตี้อยู่เฝ้านอนปาง กับเสนาจอมตังเจ้าฟ้ามาพร้อมหน้าสุมกั๋น เสียงเนืองนั้นโห่ฮ้องดังสนั่นก้องดงนา อันว่าพราหมณ์ พรหมเสนาผู้กล้าลุกฟ้อนล่าไปมา ส่วนนางกัญญางามบ่เศร้า คือนางหน่อเนาจันตะรังสี ลักษณะดีองอาจ ฮู้ว่าเจ้าสุริยคราชบุญเรือง ออกจากเมืองมารอดตี้ยังจอดปางนอน นางอาวรณ์ใจ๋สั่นดังลมปั่นใบไห้ ลมหายใจ๋ฮ้อนเผาขนเยือกเย้าตังตั๋ว มีใจ๋หนัวหน่องหนาวเถิงเจ้ายอดเต๊าองค์คำ ก็มีหั้นแลนา กั๋นเถิงวันลุนรุ่งเจ๊า เต๊าเป๋นเจ้าโพธิญาณ มีเสนาหารแวดล้อมแหนแห่อ้อมเป๋นปริวาร กั๋นว่าจักไปหานางนงคราญดอกไม้ ต๋นเต๊าไทยยอดบุญมี เอาแก้วดีวิโรจน์จื้อมณีโจทย์มาอธิษฐาน เกิดเป๋นเรือนคานหลังใหญ่ เครื่องประดับไว้ตุ๊กอัน อันผ้าแพรจันทน์หย่อนห้อยมุกมาดสร้อยคำแดง เกิดมาแฝงจุกรรม มีพร้อมพร่ำจูพราก๋าน อาสนะคานคำอาจ ผ้าปูลาดงามต๋า หน่อปุทธาต๋นผ่านแผ้วก็นั่งลงแล้วเหนืออาสนะคำ แล้วไขกำตานต่อแก่นางน้อยหน่อกัญญา ว่าดูรานางโสภาหนุ่มเนา แน่บ่เศร้าปุญแยง มาอยู่แฝงป่าไม้ บ่โศกไหม้สันใดจะฤๅ ว่าอั้นตี้นั้น นางจันทรังสี หน่อไทยก็มายอมือไหว้ถวายสารว่า ข้าแด่พระผู้บานเป๋นเจ้า อันเข้าป่ามาหาฝูงโรคาบ่มาต้อง ในแห่งห้องสันดานเต้าว่าความสำราญหาบ่ได้แม่นปี้ไทยบ่มาปาน จักเอากั๋นต๋ายจากเหตุได้พรากป้อแม่และวงศา ผ่อไปมาบ่แจ้งบ่ฮู้แห่งหนใดแลนา โสราจา อันว่าพระสุริยคราชได้ยินนางน้อยนาฏทูลสาร หัวใจ๋บานบ่น้อย ก็มาตอบถ้อยกำดีว่า ดูราจันทรังสีหน่อไทย ปี้มีโต้ษใหญ่สันใด นางสายใจ๋หน่อลา จึงหื้อปี้เข้าป่ามาปาน แม่นใจ๋บ่หวั่นจ้องหอย ยั้งอยู่สักหน่อยกองตาง ปี้ก็จักส่งนางหน่อลา หื้อปอกเต้าสู่เมืองต๋นแลนา ว่าอั้น ตี้นั้นนางจันทรังสีใจ๋บ่ดีไหวหวาด จึงจักสวาดกำจ๋าว่า ข้าแด่เจ้าต๋าปี้เป๋น เจ้าพาต๋าปี้เป๋นเจ้า จุ่งกึ๊ดเล่ากำหลัง เมื่อน้องยังอยู่ตี้ห้องประเทศตองปาราณสี นกตั๋วดีองอาจ ปาเอาสารเต๊าธิราชนำไป ใจ๋ความในบอกเล่าว่าปี้เจ้าจักไปเอา บ่านี้ นางเล่ามาอยู่ป่าไม้ หากปี้ไทยบ่มาหา เตี้ยงผิดวาจ๋าแต่เก๊า ขอปี้เจ้าจุ่งดาฟัง โบราณยังว่าไว้ว่า ญิงโลกใดคนใด มักเตียวไปหาสู่ยังตี้อยู่ต๋นใจ๋ คนตังหลายกล่าวเอิ้นว่าญิงเคิ้นบ่มีผัว มีใจ๋หนัวโดยจู๊ จึงไปสู่ฝูงจาย ข้าญิงละอายบอดแล้ว อันจักไปหาปี้แก้วบุญภาย แม้นปี้หมายใคร่ได้ หื้อนางนั่งใกล้สื่อปุรี ควรล้างดีไปขอตอบ เต้าต๋นป้อตี้หอคำ จึงถูกทำแบบบ่เอา แต่เก๊าเหง้าโบราณมา ปอยหื้อเสนาผู้องอาจ ลักนางนาฏมาไก๋ เถิงดงไพรป่าไม้ ข้าขอเต้าไท้มาปาน ก็ยังมาผันตอบถอยว่าจักส่งข้าน้อยเมือเมือง ข้ายินเคืองแต่เล่า จักขอปอกเต้าต๋ามกำแลนาว่าอั้น เมื่อนั้นเจ้าสุริยคราชทรงยศอาจลือจา ก็ใค่จะตอบถอยแก่นางนาฏน้อยจันตะรังสี ว่าดูราจอมนารีหน่อนาเอา ปี้ฮักเจ้าเหลือใจ๋ ก๋านอันใดล่วงแล้ว ขอน้องแก้วจุ่งคุณนา อย่าโกธาโขดกล่าวแก่ ว่าหื้อแก่ตั๋วใจ๋ ปี้ยังหมายใคร่ได้ แก้วแก่นไท้แปงเมือง จึงหื้อเสนาเรืองไปสู่เถิงตี้อยู่สองตี้ เสนาบดีแห่งเต้าจ๋าหาดเห่านักหนา ว่าปี้เป๋นก๋าตั๋วถอย ใคร่กิ่งกอยหงส์คำ ปี้ยังบ่จ๋ำกำด่า หื้อเสนากว่าไปหาเถิงสองคราก็แล้ว บ่ได้น้องแก้วตวยมา บัดนี้เตวดาฟากฟ้าจุถ้วนหน้าโขงสวรรค์ เอานางผันเจียรจากปัดพรากห้องหอโขง มาอยู่ดงป่ากว้าง หื้อสมใฝ่อ้างคำจายแลนา กั๋นหน่อพุทธากล่าวแล้ว ก็เอาแก้วมาอธิษฐาน เกิดเป๋นอาหารหลายสิ่ง เขาเล่ายิ่งเหลือต๋า ฝูงเสนาจุผู้ใจ๋จื้นสู้เจยบาน อันว่าเสนาหารผู้เฒ่า ก็น้อมเกล้าถวายสารแก่พระผู้บานเป๋นเจ้า กับนางหน่อเนาจันตะรังสี โดยปอนดีหลายส่ำ ตุ๊กผู้พร่ำสาธุก๋าน ในหิมปานเตตอง เสียงมีก้องดงตาล เขาเอากั๋นละม่วนเล่น แอ่นฟ้อนเต้นเป๋นระบำ พ่องกล่าวลำนำข้าวจ๊อย เถิงตี้ห้อยหัวใจ๋ พ่องก็ไขต่างข้าว พ่องก็กล่าวนิยายธรรม พ่องก็กำดาบฟ้อน พ่องกำค้อนล่อลองเจิง เล่นก๋านเถิงรุ่งเจ๊า เต๊าเป๋นเจ้าจิ่งปงอาชญา หื้อเสนามวลหมู่ยกคืนสู่เวียงใจ๋ เสนาไล่กั๋นออกจากข้างขอกดงตัน เจ้าจอมธรรมสุริยคราชกับนางนาฏจันตะรังสี ขี่จ๊างตั๋วดีนำหน้า ถัดนั้นนางหน่อลาหมู่กัญญา กะณะนา 500 ยายอย่าถอยนำไป เสนาไล่ดั้นกว่า ดังเมฆฟ้านองบน เสียงดนตรีปาดก้อง ดังมีก้องดงไพร เสียง ก๋องใจ๋เล่า ก๋องใจ๋เล่าล้วน ปูนดีม่วนเอาใจ๋ ค่ำตี้ไหนก็นอนตี้หั้น แจ้งแล้วก็ปากั๋นดันดงไพร ของอันใดก็มีพร้อม แก้วติ๊บน้อมตันใจ๋ บ่มีใผลำบาก เสื้อผ้ามากต่างกิ๋น ตุ๊กแดนดิน แถวตี้ต้นไม้กรีกั๋นสาขา ฝูงผาลาลูกไม้มีตี้ไกลเหลือใจ๋ ดอกไม้ไขกิ่งก้อมมีพร่ำพร้อมเหลือหลาย ยามเตียวก๋ายหอมกว่ามีตุ๊กภาคเหลือใจ๋ หนตางไก๋หลายโยชน์เตียวแต๊โสด 3 เดือน พระบุญเรืองสุริยคราสกับนางน้อยนาฏจันทรังสี เสนามีหลายหลากปอกเต้าจากดงนามาสู่ปาราเมืองใหญ่ ก่อมปอได้ 7 วัน ก็เอากั๋นมารอดเมืองแก้วยอดแสงคำ ก็มีหั้นแลนา เมื่อนั้นพญาต๋นเป๋นปู่อันเฝ้าอยู่เวียงใจ๋ เสนาในไปกล่าวว่าหลายหลานฮักเต้า ปิ๊กคืนมาก็ปงอาชญาหื้ออำมาตย์ตังปัจจราชคนใน ตังไพร่ไตหนุ่มเฒ่าหื้อไล่กั๋นเข้าจอมมาทั่วอาณาคงเขตแดนประเทศต้องเมืองหลวง คนปั่นป่วงไหลออก ด่าเต๋มข้างขอกมักกาหื้อไปฮับส่องต๋าแก่นไท้ มาสืบไว้แตนเมืองพระบุญเรืองปู่ย่านางนราสลีคำ เป๋นเก๊านำรีบปนไปฮอดเถิงเจ้ายอดเจียงคาน เสนาหารสองหมู่ไล่เข้าสู่จมกั๋น เสียงเนืองนันกัดกั้งแผ่นดินดังปังไป เสียงก๋องใจ๊เปียพาดดังบ่ขาดหอยสัง ก้องก๋องดังเสียงปี่นั้นตุ๊กตี้ปอเมา หมู่คนเขาจ้างฟ้อนก็เต้นร่อนไปมา คนจะลาดในนอกกำเข้าตอกพระพาย เสนาหลายโห่ฮ้องสนั่นก้องเวียงใจ๋ ก็มีวันนั้นแลนา นิทธิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุสุริยคราสกุมารผูกถ้วนเก๊า ใค่จะเล่านิยายธรรม ควรดีจ๋ำเป๋นบัง หากเถิงตี้ยั้งตางลง ขอบังคมไว้เต้าอี้ก่อนแลนา ก็บังคมสมเร็จเสด็จ ก็จบไปแถมผูกนึ่ง ในเรื่องของสุริยคราสกุมาร ลำดับลำดามาเถิงยังผูกถ้วนตี้ 9 จบไป วันต่อไปก็จะขึ้นผูกตี้ 10 11 12 13 14 เป๋นผูกสุดท้าย เรื่องราวในต๋อนนี้ก็ม่วนงันสันเล้า ต๋อนนี้โพธิสัตว์เจ้าสุริยคราสได้ปาเอาจันตะเตวี ปิ๊กมาสู่บ้านสู่จองละ แต่กว่าจะได้มาก็ยากแสนยากเนาะ ด้วยปุญญาบารมี เปิ้นตึงบอกว่า อะหยังก็ต๋าม ถ้าเป๋นของกู้กั๋น ล่างจะได้กั๋น จะได้มันตึงพรากจากกั๋นไป อย่างตี้กูเกยบอกไป ของอันใดเป๋นของเฮา อยู่ป๋ายไม้มันตึงตกลงมาใส่ตั๋วเฮา ของอันใดตี้มันบ่ลังได้ นอนกอดตึงวันมันก็ตึงบ่ได้ อันนี้ก็เหมือนเดียวกั๋น หลังจากตี้ส่งราชสารโดยนกแล บินไปบินมาสู่หากั๋น สุดท้ายบุญญาบารมี ทีแรกนางสั่งหื้อเสนาอำมาตย์ตังหลาย มีไหน ถามหาเจ้านายสูมีไหน พรหมเสนา อันเป๋นเสนาเก๊าตี้ไปขอ บอกหื้อขอรอก่อนสักปี๋ ก็บ่ได้ ลดลง ลดลง จาใดก็บ่ได้ แต่ด้วยบุญบารมี สุดท้ายองค์อมรินทร์พระอินทร์เจ้าฟ้า ก็มาจ้วย นำปาหื้อสุริยคราสมาปบมาปะ มาปบปะกั๋น ก็ด้วย เปิ้นฮ้องว่า ด้วยอะหยังก็ แม่ญิงเปิ้นจะมีกำ ลืมไปละ ละม้ายค้ายหากั๋นเสียก่อน ต่อว่ากั๋นเสียก่อนลอ โอ้ อันอุตส่าห์ส่งลายสารส่งจดหมายไป ต๋อนนี้กว่าจะมาก็เป๋นตุ๊กข์เป๋นยาก คือหยอกกั๋นไป แกล้งว่ากั๋นไป สุดท้ายก็ตกลงกั๋นได้ นำปาเข้าบ้านเข้าเมืองละ เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไป ในผูกต่อไปเน่อ อันเป๋นผูกตี้ 10 ขอขอบคุณอนุโมทนาบุญเจ้าภาพเจ้ามูลศรัทธาพระธรรมเตสนาตลอดพรรษากั๋นนี้ อันมีโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ รัตนมหาอุบาสกอุบาสิกา ได้เป๋นเจ้ามูลศรัทธา ปู๋จากั๋นเตสน์กั๋นธรรมนี้ นำมาเตสน์หื้อญาติโยมตังหลายเน่อ ขออนุโมทนากับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำตวย ก็ก่อนตี้จะได้ไปตั๊กตายปี้น้องญาติโยมศรัทธาทั้งตางหน้าจอเฟซบุ๊กไลฟ์ ตางบ้านตางจองก็มีข่าวฝากประชาสัมพันธ์มาเน่อ ขอเจิญร่วมพิธีเททองหล่อรูปเหมือนหลวงปู่ครูบาเจ้าหม่อนดวงดี วัดต้าจ๋ำปี๋ ตำบลตุ้งสะโตก อำเภอสันป่าตอง จังหวัดเจียงใหม่เน่อ ตางศิษยานุศิษย์ญาติโยมศรัทธา เปิ้นจะได้ทำการหล่อรูปเหมือนองค์ใหญ่องค์หลวง ของหลวงปู่ครูบาหม่อนเจ้าดวงดี เปื้อเป๋นตี้ไหว้ตี้สาของคณะศิษยานุศิษย์ ก๋านนี้เปิ้นจะมีกำหนดก๋านพิธีหล่อ ในวันอังคารตี้ 12 กันยายนเน่อ เวลา 9 โมง ตี้วัดต้าจ๋ำปี๋ ตำบลตุ้งสะโตก อำเภอสันป่าตอง เจิญจวนญาติโยมศรัทธาร่วมกั๋นเป๋นเจ้าภาพเจ้าศรัทธา สังฆทานถวายพระเจ้าพระสงฆ์ก็ดี จะร่วมบุญกุศลปู๋จาแท่งตองเหลือง เปื้อจะหล่อ ก็แท่งละ 999 บาทนะ แล้วก็เป๋นแผ่นตองเหลือง แผ่นละ 99 แผ่นเงินบรรจุในหัวใจ๋ แผ่นละ 99 บาท ติดต่อแจ้งความประสงค์จ๋ำนงหมายได้ตี้วัดต้าจ๋ำปี๋ หรือตี้ป้ออาจ๋ารย์สมพงษ์เนาะ หรือว่าปิตาจ๋ารย์สมพงษ์ ก็ สุรพงษ์ ก็ไปติดต่อสอบถามแจ้งความจ๋ำนงได้ ก็แจ้งหื้อทุกท่านตวย ส่วนงานทำบุญครบรอบอายุวัฒนมงคล 5 รอบ 60 ปี๋ของตุ๊ลุง ตุ๊ลุงในวังต๋นตี้เตศน์เนี่ยนะ ใผได้บ่ฮู้ตุ๊ลุงไหนฮะ ก็กู้ปี๋นั้นเฮาจัดกั๋นในวันตี้ 21 บางเตื้อก็ 20 บางเตื้อก็ 20 21 บางเตื้อก็ 19 20 21 แต่ว่าปี๋นี้ครบ 5 รอบ ก็จะได้นิมนต์ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์นัก ญาติโยมก็คงจะมากั๋นหลาย ประกอบกับมาเป๋นหน้าฮ้องต้องฝน บ่ค่อยสะดวก ก็กึ๊ดว่า โอ้ ปี๋นี้เฮาจัดงานสืบจะต๋าหลวง แล้วก็ครบงานครบ 60 ปี๋ตวย ศรัทธามาหลวงหลายบ่สะดวก ฝนฟ้าบ่เอื้อเตื้อ ก็เลยเลื่อนไปจัดเอาวันตี้ 16 17 เนาะ วันตี้ 16 17 เดือนธันวาคม ใก้จะสิ้นปี๋พอดี อากาศก็มอกหนาวออดฮอด เดือน 3 ปู้นนะกะ ก๋านนี้ก็เจิญเนาะ อี่ป้ออี่แม่ ญาติธรรม FC ทุกท่าน ร่วมกั๋นเป๋นเจ้าภาพ โมทนาบุญตวยกั๋นกับตุ๊ลุงเนาะ ถวายสังฆทาน ถวายพระเจ้าพระสงฆ์ประมาณ 160 กว่าชุดนะ ถ้ามีเจ้าศรัทธาครบก็นิมนต์ต๋ามนั้น ถ้าเจ้าศรัทธาบ่เถิงก็ลดลงมา ใผจะร่วมถวายสังฆทานก็ชุดละ 2,500 บาทเนาะ 2,500 บาท ตุ๊ลุงก็จะมีวัตถุมงคล เป๋นพระกริ่งหลวงป้อพระสิงห์คำเลี่ยมทอง มอบเป๋นบรรณาการหื้อตวย หรือจะร่วมเป๋นเจ้าภาพโต๊ะเคียงโต๊ะสังฆทานก็ตั๋วละ 1,000 บาท ถวายเป๋นต้นเงิน ต้นทอง ต้นเพชร สมทบก๋องทุนนิธิ ก็เจริญปอนเนาะ ดังตี้เฮาได้ปฏิบัติกั๋นมา 10 กว่าปี๋ละ เอาเงินเข้ากองก๋างกองทุนเปื้อใจ๊จ่ายในก๋านปรับปรุงพัฒนาวัดหื้อเจริญก้านกุ่งรุ่งเรืองไป หรือจะนำโฮงตาน ข้าวป๋าอาหาร ข้าวต้มขนมน้ำดื่มมาร่วม ก็แจ้งความจำนงได้ตั้งแต่บัดนี้เป๋นต้นไปเนาะ เดี๋ยวกันยา ตุลา พฤศจิกา ธันวา แหม 2-3 เดือนบ่ได้ ก็ขอบคุณทุกท่านตวย ก็จะได้ไปตั๊กไปตายตังบ้านตังจองเนาะ ญาติโยมศรัทธาตังบ้านตังจองตี้ได้เข้ามาติดต๋ามเป๋นก๋ำลังใจ๋ วันนี้ก็หลายนักเก๋เนาะ เจริญปอนคุณโยมสลินทิพย์ บุญเลิศเนาะ กราบไหว้สาสาธุ เจริญปอน เจริญปอนโยมปฏิวัติ ยาสมุทร สาธุ อนุโมทนาเนาะ เจริญปอน เจริญปอนคุณโยมวาลี อินทกูล กราบไหว้สาเจ้า สาธุ เจริญปอนเนาะ เจริญปอนโยมปี้หมอมัทนา อำพันธ์ ปี้หมอมัทนา อำพันธ์ กราบไหว้สาเจ้า สาธุ เจริญปอน เจริญปอนโยมแม่ปราณี พยัคฆหพล กราบไหว้สาเจ้า เจริญปอนกับแม่เนาะ เจริญปอนโยมปี้อัญชลี คำกิติ สาธุเจ้า เจริญปอน เจริญปอนโยมสุรัตน์ เสาคำ โยมตู่วิเวกวนาราม กราบไหว้สา สาธุ เจริญปอนยายเพลิน เปื้อนเกษตร กราบไหว้สาเจ้า สาธุ เจริญปอนเนาะ เจริญปอนโยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ ดอยซิว เจริญปอนโยมปี้หนานอินสม เตปิน ปี้หนานอินสม เจ็ดสี แล้วก็เจริญปอนโยมแม่จันดี วิสุทธินันท์เนาะ กราบนมัสการ สาธุ เจริญปอนกับแม่ตวยเนาะ กราบน้อมไหว้สาบารมีธรรมหลวงป้อต้านพระครูสถิตเจติยารักษ์ ต้านเจ้าอาวาสวัดเจดีย์แม่ครัว โอ้ วันนี้ตุ๊เจ้าน้อยมาฮับฟังตวย แต่ว่าถวายเวลาเปิ้นไป 2 ชั่วโมง อะหยังอ้อ เป๋นอะหยังแอ้ เป๋นหยัง ตุ๊เจ้าน้อยไปฮับภาระแตน แต่ว่าขอบพระคุณตวยเนาะ แบ่งกั๋นไป บางวันเฮาบ่ว่าง หรือว่าบางวันเปิ้นว่าง เฮาก็จ้วยกั๋นไปจะเนี้ยเนาะ ตุ๊เจ้าน้อย ต้านปลัดเกรียงไกร วัดต้าเกวียน แล้วก็มีโยมเนี่ย นงเล็ก ต้นอุด นี่เป๋นตางหน้าจอเฟซบุ๊กไลฟ์ มันบ่คล่องเหมือนตุ๊เจ้าน้อยนะ ตุ๊เจ้าน้อยเปิ้นคล่อง เฮามันบ่คล่องนะ โยมชิดชบา โยมอะหยังเนี่ย สุพรรณีกะ แม่นก่อ ถ้าจะแม่นเนาะ โยมสุพรรณี ถ้าเป๋นภาษาอังกฤษนี่ตุ๊ลุงจะใจ๊ verb to เดานะ เดาเข้าไป ถูกป้องบ่ถูกป้องก็บ่ว่ากั๋นเนาะ คนเฒ่าบ่ได้ฮ่ำได้เฮียนภาษาอังกฤษ เมื่อก่อนนี่เป๋นนักเรียนในภาษาอังกฤษนี่เป๋นภาษาตี้บ่ชอบ ครูภาษาอังกฤษเข้านี่ใค่ล่นออกละ นั่งเอาหลับนะ เดี๋ยวนี้ปะโต้ จ๋ำเป๋นต้องใจ๊ภาษาสากล แต่ก็บ่ละภาษาเมืองเฮาเนาะ นี่ขอบพระคุณ กราบขอบพระคุณทุกท่านตวย ได้ตั๊กทั่วพ่องบ่ทั่วพ่อง บ่ว่ากั๋นเนาะ ตางหน้าจอ ถ้าเป๋นกำอันภาษาไทยประมาณนี้ได้อยู่ ถ้าภาษาอังกฤษนี่มันลัด กั๋วบ่ถูก กั๋วตั๊กจื้อเปิ้นบ่ถูกเนาะ ต่อไปก็จะไปตางบ้านตางจองเนาะ จะไปตางบ้านตางจอง ก็ใผจะอู้จะเอ่ยสนทนา ภาษาธรรมะกับตุ๊ลุงก็เจริญปอนเน่อ ติดต่ออู้จ๋าเข้ามา 0817836540 ใผจะอู้จะเอ่ยกับตุ๊ลุง ต๋อนนี้ก็เข้ามาเน่อ 0817836540 ตังบ้านตังจอง ใผฟังอยู่พ่อง ก็โทรศัพท์เข้ามาหื้อกำลังใจ๋ เข้ามาร่วมรายก๋าน ตุ๊ลุงก็จะฮ้างเวลาไว้จะเยียะ ในเวลา 1 ชั่วโมง กว่าจะเข้ารายก๋านก็บางเตื้อก็ล้ำไปเป๋น 10 นาทีอะ ต้องทำภารกิจต่างๆ ก่อน เสร็จแล้วก็มานั่งจัดรายก๋าน เบ็ดเสร็จแล้วก็ประมาณ 50 นาที ก็จะแบ่งเวลาไว้อู้จ๋าอู้เอ่ย ตั๊กตายกับญาติโยมตางหน้าจอเฟซบุ๊กไลฟ์พ่อง ตังบ้านตังจองพ่อง ใผจะอู้จะเอ่ย จะหื้อกำลังใจ๋ แจ้งผลก๋านฮับฟัง ฟังอยู่ตี้ไหน ฟังตางใดพ่อง สัญญาณเป๋นจาใด ก็โทรเข้ามาร่วมรายก๋านเน่อ 0817836540 ขอบคุณกับต้าน สท. สุจิรา ต้านสมาชิกสภาเทศบาลตำบลสุเตพเน่อ บนดอยสุเตพ แต่ว่าบ่ได้ปะกั๋นสักกำ เปิ้นแจ้งมาขอร่วมเป๋นเจ้าภาพจัดพิมพ์หนังสือ 10 เล่ม 1,500 บาท สาธุอนุโมทนาบุญเน่อ อ้าว เจริญปอนนางสาวอำไพ ไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน่อ สาธุอนุโมทนา ตุ๊ลุง ว่า เปิ้นบ่โทรกั๋นนี่นะ คือเปิ้นฟังตุ๊ลุงอยู่ แต่เปิ้นบ่โทรกั๋นบ่ได้ ก็มันเป๋นจาใดมันบ่โทร อ้าว ถามหื้อเหตุผลหน่อยสิ มันเป๋นจาใด บ่ได้โจ่มนะ มันเป๋นจาใด ด้วยเหตุผลใด คนเฒ่าคนเถิบแล้วเปิ้นบ่ว่า ถ้าเฒ่าไปเถิบอยู่นี่ ตี้ต๋นอื่นเปิ้นยังโทร ผ่อตุ๊เจ้าน้อยนะ เป๋น 20 สายพุ้นลอ เปิ้นยังโทร ก็หมู่นี้ตังนั้น อ้าว ลองอธิบายหื้อฟังสิ มันเป๋นจาใด กั๋วตุ๊ลุงขอสังก้า เปิ้นบ่โทร บ่ใจ้ก้าเจ้า ถ้าแม่น มีส่วน โทรหาตุ๊ลุงบ่ได้เสี้ยงตางค์ เขาเลยบ่โทร เอ้า เป๋นหยังว่าเล่มได้แม่ ใค่โทรก็โทร บ่โทรก็ต๋ามใจ๋ เออ อนุโมทนาเน่อ เจ้า เปิ้นบ่ใค่โทรหาตุ๊ลุง ใจ้หยัง เปิ้นจะเสี้ยง อันเนี้ยยังกุ ยังโด 88 เอา นางสาวจันทร์คำ แสงบุญ ว่าใด แฮ่ๆ ฟังอยู่เจ้า สาธุเจ้า ไหว้สาเจ้า ฟังอยู่ เตี้ยเนาะ เจ้า ฟังอยู่ เจ้า เจ้า เตี้ย อุ๊ยคำ อุ๊ยคำเปิ้นมาเตี้ย ไหว้สาเจ้า ฟังอยู่ ฟังอยู่เจ้า แล้วก็ไป อี้ก็ดีใจ๋ละเนี่ย เปิ้นแจ้งรายก๋านมาฟัง 88 89 แล้วนะ ก๋ำลังใจ๋ นี่แฟนพันธุ์แท้ แฟนพันธุ์ร่วง เปิ้นจะมีละ ก็แซวกั๋นไป อู้กั๋นไป อย่างโยมแม่เปิ้นบอกตะเกียะ ฟังตุ๊ลุง แต่เปิ้นบ่โทร ก็สุดแล้วแต่เนาะ เตี้ยเปิ้นใค่อู้ ใค่อู้ก็อู้ บ่ใค่อู้ก็แล้วไป บ่ได้จ่ม บ่ได้เดือดหยังเนาะ ปี้หนานนิสงว่า ตุ๊ลุงเปิ้นบ่โทรจ่ม บ่ได้จ่ม ก็ฮ้างเวลาไว้หื้อจะเนี้ย เวลาตุ๊ลุงบ่ฮ้างไว้ก็บ่ได้อู้แหมะ ถ้าอั้นก็ต่อไปก็บ่ฮ้างอะเนาะ เตสน์ไปจบแล้วก็ล่ำลากั๋นไป เหมือนรายก๋านตี้ได้จัดก็จบเลยเนาะ ไปเขาบ่ แล้วเวลาเปิ้นบ่หื้อ เปิ้นหื้ออู้ บ่อู้ เวลาเปิ้นบ่หื้ออู้ อู้เนี่ย มันเปิ้นฮ้องก็แปลกจริงหนอ แต่ว่าปะญาติโยมจะหลาย ก่ำลังลงลิฟต์มาหลายคนอยู่ ฟังกับตุ๊ลุงบ้านนั้นบ้านนี้ เดี๋ยวก็จ๋ำได้ เดี๋ยวก็จ๋ำบ่ได้เนาะ เพราะเฮาฟังกั๋นกับเสียง เฮาบ่ได้หันโต นี่มีสองสาย มีสองสายโทรมากำลังใจ๋ มีนางสาวอำไพ กองราช แม่คือ แล้วก็มีนางสาวจันทร์คำ แสงบุญ วันนี้ดอยสะเก็ดตึงสองเนาะ หื้อกำลังใจ๋ วันนี้ก็ตะเล่ตะเล่ เวลาหมด หมดเวลา ตางหน้าจอต๋อนนี้ พิทาจารย์ ชนพัฒน์ อุดมสิริโชค ไหว้สาครับ สาธุเน่อ วันนี้ไปฮัลโหลตางใดพ่องกะ กาว่าไปนั่งหนัก หันเปิ้นไปอบรมไปหยังลอ แสดงความดีใจ๋ตวยเน่อ ถ้าว่างแวะ ว่างเว้นวันเกิดตุ๊ลุงไปลืมเน่อ ห้ามขาด ถ้าขาดตุ๊ลุงจะตัดออกสำมะโนครัวนะ เอาละ เวลาหมด หมดเวลา นำรายก๋านจากทุกท่านไปก่อนเนาะ ปะกั๋นใหม่วันต่อไป อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง